Hello viewers, welcome back to my channel, and today we are going to understand 18th lesson emerging political trends from 1977 to 2000. Okay, so here in this lesson I'll try to explain you completely in both Telugu and as well as English so that you can understand very easily. Okay, I request you to take the notes even before. If you're watching this video, just play a pause and take your rough notes, and whatever the points I'm writing, just point it out. You will be having a very good knowledge on this lesson. Okay, right, in according to the exam point of view also I'll be explaining you so that what type of question arises, it will become very easy for us to write even. Okay, now shall we start the lesson? In the year of 1977 till 1975 or 1977, you know, there was an emergency period which I have explained you in the previous class, in the previous lesson about the emergency period. You can go, you can check in that video also about the emergency period. Okay, so you know, during this emergency period, all the fundamental rights, all those fundamental rights were suspended, especially right to freedom of speech. This was completely suspended, and during this time only many of the political leaders ఎవరైతే ఉన్నారో వాళ్ళందరినీ కూడా జైలు వేసేసారు. ఓకే, డ్యూరింగ్ ఇందిరాగాంధీ పీరియడ్ అండ్ డ్యూ టు దాట్ వాట్ హ్యాపెన్, మెనీ ఆఫ్ ది పొలిటికల్ లీడర్స్ హ్యాస్ టర్న్ ఇన్ టు పొలిటికల్ ప్రిజనర్స్. మెనీ ఆఫ్ ది పొలిటికల్ లీడర్స్ హ్యాస్ టర్న్ ఇన్ టు పొలిటికల్ ప్రిజనర్స్. ఓకే, అండ్ దీస్ పొలిటికల్ ప్రిజనర్స్ కెనాట్ రెసిస్ట్ ఆర్ కెనాట్ ప్రొటెస్ట్ అగేన్స్ట్ ద గవర్నమెంట్. So after a long period of time in jail, these political prisoners in the year of 1977, they will be released. These political prisoners will be released from the jail. And whatever the restrictions which were imposed in the country, all those restrictions were, and censors and restrictions were removed. Okay, right. And finally, the elections were announced. The new elections were announced in the country in the year of 1977 by Indira Gandhi. Okay, within the actually in 2-3 years was there, but despite of that, early elections were held, and these early elections, now it was a chance to the opposition parties. Antakana mundu 1952 first time election jarigindi. 1952 nindi 1977 varaku the single most party was Congress party. There was no opposition party, okay, to defeat Congress. And this was a very good chance this time. Why? Because you know this time what happened, emergency period was levied. Where is emergency? Yes, emergency period was levied here. All the fundamental rights, emergency period was levied, fundamental rights were suspended, and most of the political leaders were put into the jail andanni. Okay, deen nunchi you political leaders lo kachithanga okkasene verigan anamata, kachithanga ee sari manam gelchi deerali, Congress ni odogotti deerali ani cheppi. Okay, but gelchi teerale, Congress ni odogottali, correct, gaani anta supreme oka party to to defeat Congress, it was not there. Anta strongest party undali. Okay, then only you can defeat. But to be frank, there were, appatike aa time varaku, there were no national parties. Congress appa edle kunde national parties evedu unnayo, Congress vaadu tappa vere edle kunde. You know that 6% of valid votes or 11% 11 MPs are required to become a national party. Ledha naalugu state lo mee oka MP lu undali, then only it will become a national party. But apatki anta, it was not a strong opposition party. So deen kosam em chesarante, acharya JB Kriplani peru, very important ma, acharya JB KB JB sorry acharya JB Kriplani, adhe vidhanga Jayaprakash Narayan. We have seen in the previous video about the Jayaprakash Narayan. ఓకే, ద జేపీ మూమెంట్ హ్యాస్ టేకెన్ అప్. ఓకే, వీళ్ళు తెచ్చే ఒత్తిడి నుంచే ఎమర్జెన్సీ పీరియడ్ డిప్లాయ్ చేయడం జరిగింది ఇండియాలో అని చెప్పుకోవచ్చు. ఇన్నో వన్ ఆఫ్ ది మేజర్ రీజన్. ఓకే,
అండ్ యునో జయప్రకాష్ నారాయణ్, జేబి క్రిప్లాని, దే ప్లేడ్ ఎ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ బ్రింగింగ్ ద ఆల్ ద యాంటీ కాంగ్రెస్ పార్టీస్. ఓకే, యాంటీ కాంగ్రెస్ పార్టీని ఏకం చేయడానికి జయప్రకాష్ నారాయణ్ అండ్ యునో ఆచార్య జేబి క్రిప్లాని, దే హ్యావ్ ప్లేడ్ మేజర్ రోల్. ఓకే, టు ఫార్మ్ ద సపరేట్ పార్టీ, సపరేట్ నేషనల్ పార్టీ. సో ఫర్ దిస్, విచ్ ఆల్ ద పార్టీస్ హ్యాడ్ సపోర్టెడ్ టు యునో ద ఆపోజిషన్ పార్టీస్. సో దాంట్లో మెయిన్గా మనం చూస్తే సోషలిస్ట్ పార్టీ ప్లేడ్ ఎ మేజర్ రోల్, అండ్ స్వతంత్ర పార్టీ, మరి అదేవిధంగా భారతీయ లోక్దల్, మరి ఇతర పార్టీలు, దే హ్యావ్ బికమ్ మోస్ట్ ప్రామినెంట్ పార్టీస్ అండ్ దే హ్యావ్ జాయిన్డ్ ఇన్ టు యాంటీ కాంగ్రెస్ పార్టీ. ఇవన్నీ పార్టీలు కలిపి మరి అదేవిధంగా సోషలిస్ట్, స్వతంత్ర, భారతీయ జనసంఘ్, భారతీయ లోక్దల్ అండ్ వేరియస్ పార్టీస్. కొన్ని పార్టీస్ అయితే దీనిలో యూనో ఈ యొక్క ఆపోజిషన్ పార్టీలో కలవకపోయినా అవి ఇండైరెక్ట్గా ఎవరు సపోర్ట్ చేసినాయి, ఈ యొక్క ఆపోజిషన్ పార్టీస్కి, ఆపోజిషన్ టు కాంగ్రెస్ పార్టీ. అవి వచ్చేసి డిఎంకే పార్టీ, అంటే ద్రవిడ మున్నేత్ర కజగం పార్టీ, శిరోమణి అకాలీదళ్ పార్టీ, మరి అదేవిధంగా సిపిఐఎం. ఓకే, ఇవి డైరెక్ట్లీ సపోర్ట్ చేయకపోయినా ఇండైరెక్ట్లీ దే హ్యావ్ గివెన్ ఫుల్ సపోర్ట్ టు యాంటీ కాంగ్రెస్ పార్టీ. సో 1977లో ఎలక్షన్ జరిగినాయి. ఎలక్షన్ జరిగిన తర్వాత జనాలంతా కూడా ఒకటే తీరుగా దే హ్యావ్ గివెన్ ఫుల్ మెజారిటీ టు ద అపోజిషన్ పార్టీ, అండ్ దిస్ అపోజిషన్ పార్టీ వాజ్ నేమ్డ్ యాజ్ జనతా పార్టీ. 1977లో గెలిచిన పార్టీ పేరు అపోజిషన్ పార్టీ. మొట్టమొదటిసారిగా ఇండియాలో ఇన్ డెమోక్రటిక్ కంట్రీ ఒక సింగిల్ పార్టీ నుండి కాపాడడానికి 1977లో మొట్టమొదటి పార్టీ, ఆ పార్టీ పేరు అపోజిషన్, కాంగ్రెస్కి అపోజిషన్ పార్టీ పేరు జనతా పార్టీ. ఇది సత్తాలోకి వచ్చింది. సరే, సత్తాలోకి అయితే వచ్చింది, దీనిలో డిఫరెంట్ డిఫరెంట్ పార్టీస్ ఉన్నాయిగా, లైక్ సోషలిస్ట్ పార్టీ, స్వతంత్ర పార్టీ, భారతీయ జనసంఘ్, భారతీయ లోక్దళ్. సో ఇవన్నీ పార్టీసే, మన ఏ విధంగా అయితే వేరు వేరు ఉన్నాయో, సో వీళ్ళు కూడా డిఫరెంట్ డిఫరెంట్ ఐడియాలజీస్ ఉన్నవారు. ఓకే, కాంగ్రెస్ పార్టీ ఒక ఐడియాలజీ ఉంటుంది, ఇప్పుడు బీజేపీ పార్టీ ఇంకో ఐడియాలజీ. ఓకే, ఆమ్ ఆద్మీ పార్టీ ఉంది, దానికి ఒక ఐడియాలజీ ఉంటుంది. బిఎస్పి పార్టీ, ఇట్ హ్యాస్ డిఫరెంట్ ఐడియాలజీ. సో ఇన్ ద సేమ్ వే ఇవన్నీ ఐడియాలజీస్ కలిపిన పార్టీ లోపల. ఓకే, సో దే ఆర్ హ్యావింగ్ డిఫరెంట్ పొలిటికల్ వ్యూ పాయింట్స్. ఓకే, సో ఇవన్నీ డిఫరెంట్ పొలిటికల్ వ్యూ పాయింట్స్ అన్నీ కూడా కలిసికట్టుగా పనిచేయా అనేది మనం రాబోయే సెషన్లో చూద్దాం. ఓకే, అండ్ 1977లో మొట్టమొదటిసారిగా ఆపోజిషన్ పార్టీ జనతా పార్టీ వచ్చింది. ఓకే, అండ్ దీనిలో మనం ఒక వ్యక్తి పేరు గురించి మాట్లాడాలి, చాలా ఇంపార్టెంట్. ఆయన పేరు నీలం సంజీవ్ రెడ్డి, మన ఆంధ్ర నుంచి నీలం సంజీవ్ రెడ్డి. ఈయన గురించి విల్ ట్రై టు స్పీక్. నీలం సంజీవ్ రెడ్డి ఆన్ 26th March 1977 రోజు హీ వాజ్ ఎలెక్టెడ్ అనానిమస్లీ విత్ ద హయ్యెస్ట్ మెజారిటీ అండ్ హీ బికేమ్ ద లోక్సభ స్పీకర్. డేట్ గుర్తుపెట్టుకోండి బిడ్డా, 26th March 1977 లోక్సభ స్పీకర్గా ఎన్నుకోవడం జరిగింది. ఎవరిని? నీలం సంజీవ్ రెడ్డి. ఓకే, తర్వాత హీ వాజ్ విత్ ఇన్ ఎ స్పాన్ ఆఫ్ 2-3 మంత్స్ 3-4 మంత్స్లో ఆన్ 25th July 1977 ఈవెన్ ద అపోజిషన్ పార్టీస్ హ్యాడ్ ఎలెక్టెడ్ హిమ్ ద అన్అపోజ్డ్ లీడర్ నీలం సంజీవ్ రెడ్డి. హీ బికేమ్ ద 6th ప్రెసిడెంట్, హీ బికేమ్ ద 6th లోక్సభ స్పీకర్ అండ్ ఆల్సో హీ బికేమ్ ద 6th ప్రెసిడెంట్ ఆఫ్ ఇండియా. ఎవరమ్మా? నీలం సంజీవ్ రెడ్డి. ఓకే, ఇట్ వర్క్ అండర్స్టూడ్ మా, వెరీ నైస్. సో యాజ్ వి నో దాట్ ఇన్ ద ఇయర్ ఆఫ్ 1977 దట్ నీలం సంజీవ్ రెడ్డి బికేమ్ ద 6th లోక్సభ స్పీకర్ అండ్ 6th ప్రెసిడెంట్ ఆఫ్ ఇండియా. ఓకే, సో ఆఫ్టర్ ద ఎలక్షన్స్ యాజ్ యు నో దిస్ పార్టీ హ్యాస్ టర్న్ ఇన్ టు జనతా పార్టీ. వి నో దాట్ యాజ్ జనతా పార్టీ వాట్ ఇట్ డిడ్ అగైన్ ద పార్లమెంటరీ ఎలక్షన్స్ అక్కడ్. ద పార్లమెంటరీ ఎలక్షన్స్ హెల్డ్ అండ్ ఇన్ దిస్ పార్లమెంటరీ ఎలక్షన్స్ ఆల్సో ద జనతా పార్టీ అలైన్స్
జనతా పార్టీ యొక్క అలైన్డ్ పార్టీస్ గెలిచిన వాడు. అయితే కొన్ని రాష్ట్రాలలో కాంగ్రెస్ పార్టీ గెలుస్తుంది, లైక్ మధ్యప్రదేశ్లో, ఉత్తరప్రదేశ్లో, రాజస్థాన్, హర్యానా. ఇన్ దీస్ ఏరియాస్ ద కాంగ్రెస్ పార్టీ అండ్ సమ్ ఆఫ్ ది ఏరియాస్లో కాంగ్రెస్ పార్టీ విల్ విన్. మొత్తం 9 స్టేట్స్ గెలుస్తుంది. ఓకే, అయితే పార్లమెంటరీ ఎలక్షన్స్లో మాత్రం ఇట్ విల్ నాట్ విన్ ద నెంబర్ ఆఫ్ సీట్స్. హూ విల్ నాట్ విన్? ద కాంగ్రెస్ పార్టీ విల్ నాట్ విన్. ఈ ఏరియాస్లో ఏ పార్టీ గెలుస్తుంది? మా కాంగ్రెస్ పార్టీ. ఏ పార్టీ? కాంగ్రెస్ పార్టీ. కాంగ్రెస్ పార్టీకి పార్లమెంటరీ సీట్లో అనుకున్నంత సీట్లు రావు, కేవలం కొన్ని సీట్లు మాత్రమే వస్తాయి. అండ్ ఇక్కడ కూడా జనతా పార్టీయే పార్లమెంటరీ ఎలక్షన్స్లో గెలుస్తుంది. సో ఈ జనతా పార్టీ వాళ్ళు ఏం చేశారంటే, జనాలతోటి పని లేదు, జనాలతోటి సపోర్ట్ లేదు మీకు అని చెప్పి జనతా పార్టీ ఏం చేస్తుంది, 9 రాష్ట్రాలలో 9 కాంగ్రెస్ స్టేట్స్ని డిజాల్వ్ చేసి పడేస్తారు. 9 కాంగ్రెస్ స్టేట్స్ విల్ బి డిజాల్వ్డ్ బై యూజింగ్ ద పవర్. వాట్ ఈస్ దట్ పవర్? ఆర్టికల్ 356. వాట్ డస్ దిస్ ఆర్టికల్ 356 ఎక్స్ప్లెయిన్? దిస్ ఆర్టికల్ 356 ఎక్స్ప్లెయిన్ దాట్ ఇఫ్ ఎనీ స్టేట్, ఏ స్టేట్ అయినా సరే, ఒకవేళ ఇఫ్ ఇట్ ఈస్ నాట్ రూలింగ్ ప్రాపర్లీ, దెన్ అలాంటి స్టేట్లో గవర్నర్ రూల్ అనేది ఎస్టాబ్లిష్ అవుతుంది అని చెప్తున్నారు. అండ్ దీని నుంచి ఈ యొక్క ఆర్టికల్ 356ని అడ్వాంటేజ్గా తీసుకొని జనతా పార్టీ 9 కాంగ్రెస్ స్టేట్స్ని డిజాల్వ్ చేసి పడేస్తుంది. అట్ వన్ షాట్ 9 కాంగ్రెస్ స్టేట్స్ విల్ బి డిజాల్వ్. దిస్ వాజ్ నాట్ లైక్డ్ బై ద బై హోమ్ బై ది కాంగ్రెస్ పార్టీ. దెన్ ఆఫ్టర్ వాజ్ వాట్ హ్యాపన్ బై ద ఇయర్ ఆఫ్ 1980 గెలిచింది వీళ్ళు, జనతా పార్టీ వాళ్ళు గెలిచింది 1977లో. కానీ బై 1980 జనతా పార్టీ కూలిపోతుంది. ఇన్ ద ఇయర్ ఆఫ్ 1980 జనతా పార్టీ కుప్పగూలిపోయిందా? బికాస్ ఒకటి తర్వాత ఒకరు, సి యాజ్ ఐ టోల్డ్ ఇన్ ద బిగినింగ్ ఆఫ్ ది లెసన్ వైల్ ఐ వాస్ టెల్లింగ్ దట్ సోషలిస్ట్ పార్టీ, జనతా సోషలిస్ట్ పార్టీ, స్వతంత్ర పార్టీ, తర్వాత కాంగ్రెస్ అపోజిషన్ పార్టీ, ఇలాంటి డిఫరెంట్ డిఫరెంట్ పార్టీస్ పేర్లు ఉన్నాయి. ఓకే, వీళ్ళ ఐడియాలజీస్ డిఫరెంట్. సో ఇక్కడ ఏమైందంటే, వీళ్ళు అంతా కలిసి ఒక పార్టీని ఫామ్ చేసుకున్నారు, అది జనతా పార్టీ అని చెప్పి, అండ్ విచ్ ఇస్ ఎ కోయలేషన్ పార్టీ. కోయలేషన్ గవర్నమెంట్ వాస్ ఫామ్. కోయలేషన్ గవర్నమెంట్ అంటే ఏంది? డిఫరెంట్ పార్టీస్ కలిపి ఒక పార్టీని ఫామ్ చేసుకుంటే కోయలేషన్ గవర్నమెంట్ అని చెప్తారు. ఓకే, కానీ వీళ్ళ మధ్యలో ఒప్పందాలు సరిగా కుదరక వాళ్ళు ఒకరి తర్వాత ఒకరు ఆ యొక్క పార్టీ జనతా పార్టీ నుంచి వెళ్ళిపోవడం సాధ్యం. అండ్ ఒకవేళ మెజారిటీ లేకపోతే, ఇఫ్ ద పార్టీ ఇస్ నాట్ హ్యావింగ్ ద మెజారిటీ, ఎనీ పార్టీ అయినా సరే, ఇఫ్ ద పార్టీ ఇస్ నాట్ హ్యావింగ్ మెజారిటీ, ద గవర్నమెంట్ విల్ ఫాల్ డౌన్, గవర్నమెంట్ పడిపోతుంది. ఓకే, సో అదే పరిస్థితి 1980లో జనతా పార్టీ. అండ్ దిస్ లెడ్ టు ద న్యూ ఎలక్షన్స్. మళ్ళీ కొత్తగా ఎలక్షన్స్ అయింది 1980లో. ఓకే, 1980లో ఎలక్షన్ జరిగినాయి. ఈ టైంలో భారీగా కాంగ్రెస్ పార్టీ మళ్ళీ ఫామ్లోకి వచ్చింది. కాంగ్రెస్ పార్టీ హ్యాస్ వన్ విత్ ద హైయెస్ట్ మెజారిటీ ఇన్ ఇయర్ ఆఫ్ 1980. అండ్ ఇందిరాగాంధీ బికేమ్ ద ప్రైమ్ మినిస్టర్. అయితే గమ్మత్తైన విషయం ఏంటంటే, దట్ నీలం సంజీవ్ రెడ్డి మనకు తెలుసు, ఆయన ప్రెసిడెంట్ అని. ఆయనకి ఎన్ని వాట్ విల్ బి ద టెన్యూర్ ఆఫీస్ ప్రెసిడెంట్ పోస్ట్? ఎన్ని సంవత్సరాలు? 6 ఇయర్స్. అండ్ హీఈస్ ద ఓన్లీ ప్రెసిడెంట్ హూ హ్యాడ్ వర్క్ అండర్ ద 3 ప్రైమ్ మినిస్టర్స్. ఆయన ఫస్ట్ మొరార్జీ దేశాయ్ కింద పనిచేసిండు. యాజ్ అ ప్రైమ్ మినిస్టర్ హీ వాస్ మొరార్జీ దేశాయ్ ప్రైమ్ మినిస్టర్. తర్వాత చరణ్ సింగ్ హీ ఆల్సో బికేమ్ ద ప్రైమ్ మినిస్టర్. వీళ్ళిద్దరూ జనతా పార్టీ నుంచి. ఓకే, అండ్ తర్వాత మళ్ళీ ఎలక్షన్ 1980 జరిగినాయి కాబట్టి కాంగ్రెస్ గెలిచింది. అండ్ ఇందిరాగాంధీ యొక్క ఆధ్వర్యంలో, సారీ, ఇందిరాగాంధీ వాజ్ ద ప్రైమ్ మినిస్టర్ 1980. నీలం సంజీవ్ రెడ్డి వాజ్ ద ప్రైమ్ మినిస్టర్. ఓకే, సో దిస్ ఈజ్ వాట్ వీఆర్ నస్టుడ్. బట్ వాట్ హ్యాపెన్, టిట్ ఫర్ ట్యాట్ చేయాలి. ఓకే, జనతా పార్టీ ఏం చేసింది? మా కాంగ్రెస్ పార్టీ 9 రాష్ట్రాలలో 9 స్టేట్స్లో డిజాల్వ్ చేసిందా లేదా? నో,
ఇప్పుడు ఎవరు వచ్చారు పవర్లోకి? కాంగ్రెస్ పార్టీ వచ్చింది. సో జనతా పార్టీని కూడా ఏం చేసింది, ఆన్ ద సేమ్ కాయిన్ ఇన్ ద ఇయర్ ఆఫ్ 1980లో 9 స్టేట్స్ ఏవైతే ఉన్నాయో 9 స్టేట్స్లలో ఈ యొక్క జనతా పార్టీ యొక్క పార్టీని డిజాల్వ్ చేసి, అండ్ విచ్ రూల్ హ్యాస్ కెప్ట్ హియర్, గవర్నర్ రూల్, బై సేయింగ్ దాట్ దీస్ పీపుల్ ఆర్ నాట్ డూయింగ్ ద వర్క్ ప్రాపర్లీ. ఓకే, అసలు వీళ్ళు పనికిరారు ఈ యొక్క స్టేట్ని రూల్ చేయడానికి, అసలు వీళ్ళకి అదంతా కూడా అనుభవం లేదని చెప్పి డైరెక్ట్లీ ద ప్రెసిడెంట్ రూల్ ఆర్ గవర్నర్ రూల్ ఎస్టాబ్లిష్ చేయడం జరిగింది ఈడ ఈ యొక్క 9 స్టేట్స్. ఎందుకంటే కాంగ్రెస్ పార్టీని కూడా జనతా పార్టీ వాళ్ళు ఏం చేశారు, 9 స్టేట్ని డిజాల్వ్ చేసినా లేదా, బై యూజింగ్ విచ్ పవర్? ఎస్, ఆర్టికల్ 356, దట్ ఈస్ ప్రెసిడెంట్ రూల్, ఇంపోజిషన్ ఆఫ్ ప్రెసిడెంట్ రూల్. ఓకే, అండ్ మళ్ళీ నెక్స్ట్ టైం మళ్ళీ జనతా పార్టీ వచ్చిందనుకో, కాంగ్రెస్ పార్టీ నుండి జనతా పార్టీ వచ్చిందనుకో, మళ్ళీ 9 రాష్ట్రాలని మళ్ళీ ఇది వస్తే సైమల్టేనియస్గా ఇది జరుగుతూనే ఉంటుంది. అప్పుడు ఏమైతే ఒక డెమోక్రటిక్ కంట్రీ అనేది, ఓకే, ద డెమోక్రసీ అనేది చచ్చిపోతుంది ఇండియాలో. ఇట్లా జరగకుండా ఉండడానికి సుప్రీంకోర్టు ఇంటర్వెన్షన్ చేస్తుంది అన్నమాట. ఓకే, దీంట్లో సిపిఐఎం, డిఎంకే, ఎస్ఏడి, దీస్ పీపుల్ విత్ దేర్ సపోర్ట్, ఓకే, ఇన్ దేర్ ఫన్ ఫుడ్ హియర్ సుప్రీం కోర్ట్, వాట్ విల్ డూ, యూనో దీస్ పీపుల్ దిల్ ఫైల్ ద కేస్ ఇన్ ద సుప్రీం కోర్ట్, అండ్ హెన్స్ సుప్రీం కోర్ట్ జోక్యం చేసుకొని ఏం కథలు ఆడుతుర్రా, ఆటలు ఆడుతుర్రా ఈ యొక్క డెమోక్రసీ తోటి అని చెప్పి కంప్లీట్లీ ఈ యొక్క ఆర్టికల్ 356 ప్రెసిడెంట్ రూల్ని ఇంకింత స్ట్రిక్ట్ చేశాను. సో అప్పటి నుంచి రేర్గా, ఇన్ వెరీ రేర్ కేసెస్ ఓన్లీ వీ కెన్ ఫైండ్ ద ఇంపోజిషన్ ఆఫ్ ఆర్బిటరీ ప్రెసిడెంట్ రూల్ విచ్ ఇస్ యూస్ యాజ్ 356 ఆర్టికల్. ఓకే, ఐ హోప్ గైస్ యూ హ్యావ్ అండర్స్టూడ్ దిస్ టాపిక్ ఆల్సో. సో ఓవరాల్ వాట్ ఐఎమ్ టెల్లింగ్ ఇస్ దాట్ జనతా పార్టీని కూడా డిజాల్వ్ చేసింది. ఏ విధంగా అయితే జనతా పార్టీ కాంగ్రెస్ పార్టీని డిజాల్వ్ చేసిందో ఆ విధంగా కాంగ్రెస్ పార్టీ జనతా పార్టీని డిజాల్వ్ చేసింది. ఓకే, తర్వాత సుప్రీంకోర్టు యొక్క జోక్యం తోటి, ఓకే, మళ్ళీ ఈ ఆర్టికల్ 356 ఇది ఇలాగే ఉంటుంది కానీ దీనిలో కొన్ని స్ట్రిక్ట్ రూల్స్ అండ్ రెగ్యులేషన్స్ ఇంప్లిమెంట్ చేయడం తోటి 1994లో జరిగింది ఇదంతా. ఓకే, 1994లో ఈ యొక్క ద కేస్ హ్యాస్ గాన్ టు సుప్రీం కోర్ట్, అండ్ ద సుప్రీం కోర్ట్ హ్యాస్ గివెన్ యునో ద ఆర్డర్స్ లైక్ దిస్ షుడ్ నాట్ బి డన్, దిస్ షుడ్ నాట్ బి మిస్యూజ్డ్, ఆర్టికల్ 356 నాట్ షుడ్ బి, దిస్ షుడ్ నాట్ బి మిస్యూజ్డ్ అని చెప్పి చెప్పడం తోటి, అండ్ ఫైనల్లీ 6 నుంచి 20 వరకు వెరీ రేర్ కేసెస్ వి కెన్ ఫైండ్ దట్ ఆర్బిటరీ రూల్ హ్యాస్ బిన్ ఇంపోజ్డ్ ఆన్ ఎనీ స్టేట్. ఓకే, రైట్, దిస్ ఆల్ అబౌట్ ద ఎమర్జింగ్ పొలిటికల్ ట్రెండ్స్ 1977 to 2000లో ఫస్ట్ పార్ట్. ఓకే, సో దేర్ ఆర్ నెంబర్ ఆఫ్ పార్ట్స్ ఆర్ దర్ విచ్ యూఆర్ గోయింగ్ టు అండర్స్టాండ్ హియర్, అండ్ విల్ ట్రై టు అండర్స్టాండ్ నౌ అబౌట్ ద రీజనల్ పార్టీస్, రైజ్ ఆఫ్ రీజనల్ పార్టీస్. సో హియర్ వీఆర్ గోయింగ్ టు అండర్స్టాండ్ అబౌట్ ద ఎమర్జెన్స్ ఆఫ్ రీజనల్ ఆస్పిరేషన్స్ ఆఫ్ రీజనల్ పార్టీస్ గురించి. దీంట్లో మనం 3 విషయాల గురించి మాట్లాడుతాం, ఒకటి అస్సాం, 2వది ఆంధ్రప్రదేశ్, 3వది పంజాబ్. అబౌట్ దీస్ 3 టాపిక్స్ విల్ ట్రై టు అండర్స్టాండ్, ఓకే, వై దేర్ వాజ్ ఎ నీడ్ ఆఫ్ రీజనల్ పార్టీ ఇన్ దేర్ స్టేట్స్. ఫస్ట్ విల్ ట్రై టు టాక్ అబౌట్ ఆంధ్రప్రదేశ్, ఉమ్మడి ఆంధ్రప్రదేశ్. ఓకే, సో యునో లైక్ యూ హ్యావ్ సీన్ దాట్ వెన్ 1980లో కాంగ్రెస్ పార్టీ ఫామ్ అయింది మనకు తెలుసు, మళ్ళీ కాంగ్రెస్ పార్టీ వచ్చింది. ఓకే, అయితే మన తెలంగాణ మన ఆంధ్రప్రదేశ్లో కూడా కాంగ్రెస్ పార్టీ ఉండే, యూనో ఆంధ్రప్రదేశ్ ఆల్సో కాంగ్రెస్ పార్టీ వాజ్ దేర్, బట్ వాట్ హ్యాపెన్, మళ్ళీ సీఎం చేంజ్ చేయాలి, అండ్ ఈ సీఎం ఏడుకెళ్ళి సెలెక్ట్ చేస్తున్న వీళ్ళు హైకమాండ్. హైకమాండ్ అంటే ఏంది, వీళ్ళు ఇందిరాగాంధీ సెలెక్ట్ చేస్తుండే సీఎం ఎవరు కావాలి, తర్వాత హోమ్ మినిస్టర్ ఎవరు ఉండాలి, ఎడ్యుకేషన్ మినిస్టర్ ఎవరు ఉండాలి, ఫైనాన్స్ మినిస్టర్ ఎవరు ఉండాలి, ఆల్ దీస్ మినిస్టర్స్ ఆర్ రిక్రూటెడ్ బై హైకమాండ్ ఫ్రమ్ ఢిల్లీ, ఓకే, ఇన్ ద కాంగ్రెస్ పార్టీ. అండ్ అపాయింట్మెంట్ కోసం కూడా రోజుల తర్వాత వెయిటింగ్ చేయాలి. ఓకే, అండ్ సో హియర్ ద సెల్ఫ్ రెస్పెక్ట్ వాజ్ నాట్ గివెన్ టు ది తెలుగు స్పీకింగ్ పీపుల్, అండ్ దిస్ వాజ్ నాట్ లైక్డ్.
సీఎంలు చేంజ్ చేయడం, వాళ్ళే వచ్చి రిక్రూట్ చేయడం, ఇలాంటివన్నీ అవునా? సో చేయడం తోటి దిస్ వాజ్ నాట్ లైక్డ్ బై ద పీపుల్ ఆఫ్ తెలుగు స్పీకింగ్ పీపుల్. అండ్ టు కౌంటర్ అటాక్ దిస్, ఆ టైంలో చాలా ఫేమస్ ఆర్టిస్ట్, ఫేమస్ హీరో, ద ఫేమస్ యాక్టర్ ఎన్టీ రామారావు, ద సీనియర్ ఎన్టీ రామారావు, తన యొక్క 60వ బర్త్డే రోజు, ఆన్ హిస్ 60th బర్త్డే ఇన్ ద ఇయర్ ఆఫ్ 1982, హీ అనౌన్స్డ్ దాట్ ఐ విల్ ఫార్మ్ ఎ న్యూ పార్టీ దట్ ఈస్ కాల్డ్ తెలుగుదేశం పార్టీ. ఈ పార్టీ ఎందుకు ఫామ్ చేయాల్సిన అవసరం వచ్చిందంటే, బికాస్ ఈ కాంగ్రెస్ పార్టీ వాళ్ళు దే వర్ నాట్ గివింగ్ రెస్పెక్ట్ టు తెలుగు స్పీకింగ్ పీపుల్ అని చెప్పి 1982లో తన 60వ బర్త్డే రోజు, తన షష్ఠీ పూర్తి రోజు ఆయన టీడీపీ అనే ఒక పార్టీని ఫామ్ చేశారు. ఓకే, సో ఆయన ఒక నినాదంతో పార్టీని ఫామ్ చేశారు అనమాట. అదే దాని ఆ యొక్క నినాదం పేరు తెలుగు వారి ఆత్మగౌరవం. ఎవరు ఫామ్ చేశారమ్మా ఈ యొక్క శ్లోగన్ తోటి? ఎన్టీ రామారావు. ఓకేనా? సో ఫామ్ చేసిన తర్వాత అదే ఇయర్లో ఎలక్షన్ జరుగుతాయి. దెన్ ఆ ఎలక్షన్స్లో హూ విల్ విన్? కాంగ్రెస్ని ఓడగొట్టి ఎన్టీ రామారావు పార్టీ, తెలుగుదేశం పార్టీ గెలుస్తుంది. అండ్ యూ విల్ బికమ్ ద చీఫ్ మినిస్టర్ ఆఫ్ ది స్టేట్. విచ్ స్టేట్? ఆంధ్రప్రదేశ్. ఆంధ్రప్రదేశ్ స్టేట్కి చీఫ్ మినిస్టర్ అయిందనమాట. ఓకే, పాపం ఆయన ముసలి అయిపోయాడు, కొద్ది ఏజ్ అయింది. ఎవరికి? ఎన్టీ రామారావుకి. సో కాబట్టి ఆయనకు తోని హార్ట్ సర్జరీ అవుతారు అనమాట. సో హార్ట్లో పెయిన్ రావడం తోటి హిల్ యూనో ఇక్కడ ఉన్న డాక్టర్స్ దే రిఫర్ టు డూ ద హార్ట్ సర్జరీ అండ్ దే హ్యావ్ టు గో వేర్ ద ఎన్టీ రామారావు చీఫ్ మినిస్టర్ ఆ టైంలో హీ హాస్ టు గో టు యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా ఫర్ డూయింగ్ హార్ట్ సర్జరీ కోసం. ఓకే, ఇన్ ద ఇయర్ ఆఫ్ 1984 వాట్ హ్యాపెన్స్? హీ విల్ గో ఫర్ ది యుఎస్ఏ ఫర్ హార్ట్ సర్జరీ. ఓకే, అక్కడ ఓ 5-6 నెలలు ఏమో ఉంటాడని వచ్చి చూస్తే తన సర్కార్ లేదు, టీడీపీ పార్టీ లేదు. రూల్లో ఏ పార్టీ ఉంది ఆంధ్రప్రదేశ్లో? కాంగ్రెస్ పార్టీ. చూస్తే కాంగ్రెస్ పార్టీ ఉంది అండర్ ద లీడర్షిప్ ఆఫ్ నాదెల్ల భాస్కరరావు. తన యొక్క ఆధ్వర్యంలో కాంగ్రెస్ పార్టీ లేదు. అండ్ హూ విల్ బి ద చీఫ్ మినిస్టర్? ఇయర్ ఎన్ భాస్కర్రావు. అండ్ డ్యూ టు దిస్ హీ విల్ బి షాక్, అరే ఇదేంద్రబాయ్, నేను ఐ హ్యావ్ గాన్ టు అమెరికా ఫర్ సర్జరీ అండ్ హియర్ ద పార్టీ చేంజ్ అయిపోయింది అని చెప్పి చాలా బాధపడతాడు. అండ్ హీ విల్ గో టు ద సుప్రీం కోర్ట్ అండ్ హీల్ ఆల్సో టేక్ ద సపోర్ట్ ఆఫ్ దీస్ పార్టీస్, మళ్ళీ డిఎంకే పార్టీ, సిపిఐఎం పార్టీ, ఎస్ఐడి పార్టీ, దీస్ పార్టీస్. ఓకే, దే విల్ సపోర్ట్ అండ్ ఆల్ ద ఎమ్ఎల్ఏస్, ఎంతమంది ఎమ్ఎల్ఏస్ ఉండేనో ఆల్ ద ఎమ్ఎల్ఏస్ ఆఫ్ టీడీపీ దే విల్ హూ హ్యాడ్ జాయిన్డ్ ఇన్ కాంగ్రెస్ పార్టీ వన్స్ అగైన్ దే విల్ కమ్ బ్యాక్ టు ద టీడీపీ పార్టీ, టీడీపీ పార్టీకి మళ్ళీ తిరిగి వస్తారు. ఓకే, అండ్ ఈయన చేసిన కొన్ని మంచి కార్యక్రమాలు ఏవైతే ఉన్నాయో అవి 2 రూపాయలకే బియ్యం, 2 రూపాయల కేజీ బియ్యం ఇస్తారనమాట. ఓకే, ఎవరైతే స్కూల్ పోతున్నారో వాళ్ళకు మిడ్ డే మీల్, మధ్యాహ్నం భోజనం, మిడ్ డే మీల్ ప్రోగ్రామ్ వాజ్ ఇనిషియేటెడ్. అండ్ ద అదర్ మోస్ట్ ఇంపార్టెంట్ ప్రోగ్రామ్ హీ హాజ్ ఇనిషియేటెడ్ దట్ వాజ్ ప్రొహిబిషన్ ఆఫ్ లిక్కర్. అప్పట్లో సారా బాగానే దొరుకుతుండే. ఓకే, ఆ సారాన్నింటినీ కూడా బంద్ చేయించింది ఎవరు? ఎన్టీ రామారావు. ఓకే, సో ఇంత గొప్ప వ్యక్తిత్వం ఎన్టీఆర్ సార్. ఓకే, సో దిస్ ఆల్ అబౌట్ ద ఆంధ్రప్రదేశ్. సో నౌ వీఆర్ గోయింగ్ టు అండర్స్టాండ్ అబౌట్ ద అస్సాం అండ్ లేటర్ ఆన్ విల్ ట్రై టు అండర్స్టాండ్ అబౌట్ ద పంజాబ్.